กาจั่งใดให้มีความสุขที่สุดเจ้า หลกไปนำ หัวไปนำแหล้วเนาะ บ้าบ่ เอ้า ก็มีความสุขติล่ะ บ่แม่น อันใด ก็ผู้เฒ่าเพิ่นบอกว่า หลกกาให้มีความสุขคือให้คิดฮอดหน้าผัว เอาบ่ เออ แต่ว่ามัน ตัวนี้มันไอ้ นี่เห็นบ่ มันบ่มีขี้ดินเด้ บ่ต้องเตะก็ได้ได้ มันก็บ่ม่วนติเนาะ มันต้องเตะ เออ มันต้องเตะ แม่น มันต้องเตะแฮงๆ นี่ สมมุติว่า เอา นี่ คิดฮอดหน้ามันไว้นี่ ตอนเตะ นี่ เออ เอา แล้วก็เตะเบิ่ง บ่สิเตะแล้วถีบเลย อิหยังก่อน แม่อยู่ เอา ลองเบิ่ง เอา ขี้ดินไง เออ ลองเบิ่ง เอา เห็นบ่นี่ มันบ่ขึ้นขี้ดินอ้าย มันบ่ได้เตะเลยเด้นี่ เออ ก็เตะมันแหน่หน่อย เออ พ่นมึงเด้อ มึงเด้อ เออ เตะมันแหน่ มึงเว้ามากบ่ ผ้าให้ซักกะจ่มบ่ จานให้ล้างกะจ่มบ่ มึงเด้อ มื้อนี้ว่าสิ เออ โอ้ หลกง่ายแฮงเนาะ ง่าย ผู้ใดเป็นคนหว่านวะ เออ ผู้ใดหว่าน มันเป็นน้ำดิน เออ ที่ไหน พ่นมึง มึง มึง พ่นมึง มึง มึง เอ้ย เว้านำ เว้านำ พ่นมึง เอ้ย